বায় থাকি আপনে পুবমুখা যাইন যুদিন বিয়ানীবাজার, তে অনো একটা ফেরি আছিল, বর্তমানে জি অইগেছে, পুল অইগেছে। ফেরি আছিল না নি একটা? আগে ফেরি আছিল। আর এই ফেরিত এক সময় বারিশা মাইয়া দিন, নদীর মাঝখানত গিয়া ফেরিগু বিকল অইগেছে, আর মুরো গেছে গিয়া। নদীর মুরো গেছেগি। এর বাদে গাড়ি কয়েকটা আছিল, উদ্ধার করা অইছে, লাশ যার যার চিনিয়া নিছইনগি। সব শেষে একটা লাশ আটকি গেছে, অখন ই লাশ লইয়া বেড়াছেড়া লাগি গেছে। গরমর দিন আছিল, মুরব্বি মুসলমান কয়জনে কইলা বুলে, "তে যখন ই লাশর কুনু ওয়ারিশ পাওয়া যার না, তে লাওয়ারিশ মুর্দা হিসাবে আমরা দাফন কাফন করিলাই।" ইন্দু কয়জনে উঠিয়া কইলো, "না, ইগু আমরার জাতি, আমরার গিয়াতি।" কথা বুঝছইন না? যদি তার মাঝে মুসলমানি কুনু সুন্নত থাকতো, তে ইন্দুয়ে দাবি করতো পারলো অনে নি? মাতউক্কা, জুরে মাতইন যান। হ্যাঁ? ই ঘটনাটা চাক্ষুষিক দেখছলা বর্ণির হুজুরে, আপনারা বর্ণির হুজুরে পাইছইন। আমি দেখছি না, আমি তান কথা থাকি হুনছি ইখান। কথাটা বুঝছইন নি? তাইন নিজে ই ঘটনা স্বচক্ষে তান দেখা। লাগি গেলো লাশ লইয়া টানাটানি। মুসলমানর মাঝে যত জন অইছইন, ইন্দুর মাঝে অলা অত জন অইছইন। দুইও বায় দল বড়। অখন শেষে একজনে কইলা, অখন যখন বিতর্ক অইগেছে বা, তে দেখিলাও তার প্যান্ট খুলিয়া মুসলমানি দেওয়া আছে নি। মাতউক্কা নি কিতা কইয়ার? মুসলমানি দেওয়াটা সুন্নত নায়? বুড়া ইন্দু গুজা একজনে আইয়া কয়, "মানি না ই কথা।" বুলে, "কেনে?" বুলে, "আমি ইন্দু না মুসলমান?" বুলে, "তুমি তো ইন্দু।" বুলে, "তে আমি মুসলমানি দিছি না, আমার মুসলমানি আছে, কও তে দেখাইলিমু।" মাত বুঝইন না? ইগুরে কিতা কইন? মাত বুঝছইন না? একগুরো মুসলমানি দেয় না, কিন্তু জন্মগত থাকে। কিতা কইন ইগুরে? ইতা মুরব্বি অকল বাদে আর ইতা পাইতাও নায় কেউ। কিতা ইগুরে কইন? ফরমানি আছে তার। অখন বেটায় কয় কিতা? বুলে, "আপনারা বিশ্বাস করইন না, তে আমি দেখাইমু নে।" এর বাদেও লাশ নিতো গি স্যার। কথাটা বুঝাইতাম পারছি না? আচ্ছা, এখন তো আও প্রশ্ন অইছে না। এর বাদে কিছু যুবক অকল আছলা, তারা কইলা, "বা, হয়তো বেটা চেরা ছবিয়ে বুঝা যার, মনে অয় কুনু চাকরিজীবী অইতো পারে, তে তার জেবু বতা তুকাইয়া দেখো চাই, আইডি কার্ড থাকে তো, আইডি কার্ড থাকলে তো মুসলমানর নাম পাওয়া যাইতো পারে।" অউ অতা তুকাইরা, জেব টেব তুকাইয়া, প্যান্টর জেবো আত হারাইছইন, আর জেব থাকিয়া বারইয়া আইছে তকি একটা। কয়জনে মাত্র সুবহানাল্লাহ কইছইন। কিতা বার অইছে? তকি বার অইছে। তকি বার অওয়ার বাদে আর ইন্দু রইবা নি বুঝইন? ইন্দু রইছইন নি? আগলস তলেদি কল্লা দি দি বাগিছইন ইন্দু অকল। ইটা কিতা? কউক্কা কার সুন্নত? অউ যেন কইছইন, "ওয়া আমিলা ফি সুন্নাতিন।" হ্যাঁ, যদি সুন্নতর উপরে সারা এক তকি প্যান্টর জেব থাকি বার অইয়া যদি দুনিয়ার আগুইন থাকি তুমারে বাঁচাইলিলো, যদি ইগু বার অইতো না, তে তো ইন্দু অকলে লাশ নিয়া কিতা করলো অনে? শ্মশানো আগুইন লাগাইলো অনে নানি? ইন্দু মরলে পয়লা ফুয়ায় বাপর মুখো আগুইন লাগায়। কথা বুঝছইন না? তে প্যান্টর জেব থাকি যদি বারইয়া, বর্ণির হুজুরে ওয়াজো কইতা, ফান্টুলর জেব থাকি বারইয়া যদি একটা তকিয়ে দুনিয়ার আগুইন থাকি তুমারে বাঁচাইলিলো, তুমার শরীরর মাঝে যদি সুন্নত লইয়া তুমি কয়বরো যাও, দুজখর আগুইনরে লাঠি চার্জ করিয়াও আল্লায় তুমার শরীরো লাগাইতা পারতা নায়। তা অইলে দুজখ ক্যান্সেল আর বেহেস্ত কনফার্ম অইগেলো, যদি সুন্নতর উপরে তুমি আমল করতায় পারো। কথাটা বুঝছইন নি?